บ่ได้เว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี มื้อนี้ 19 นาฬิกา วันศุกร์วันเสาร์อาทิตย์ พ้อคุณฟังอยู่นี่ ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ เป็นกำลังแรงใจของผู้จัดครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง กับเรื่องจริงเหตุการณ์จริง เกิดขึ้นอยู่นี่ครับ มื้อนี้พาทุกท่านมาฟังเรื่องราวของหมาหอน หมามันเป็นหยังค่อยหอนตอนหัวค่ำ แล้วก็ตอนใกล้สิแจ้ง มันเกิดอิหยังขึ้น หรือว่ามันเป็นฤดูของเขาเอง เขาต้องหอนหาคู่ของเขาบ่ มันเกิดอิหยังขึ้น หรือมันเห็นอิหยังกันแน่ เคยสังเกตบ่ว่าเป็นหยังหมาคือหอนมื้อวันพระ แล้วก็คืนเดือนเพ็ญ คืน 15 ค่ำเดือนดับ หมามันมักหอน เห่าหอนพร้อมๆ กัน หอนอย่างผิดปกติ โดยเฉพาะมันได้ยินเสียงกลองเสียงระฆังนี่มันสิหอน หรือว่ามันมีเซนส์บางอย่างให้รับรู้ถึงเรื่องราวถึงเหตุการณ์นั้นได้ครับ บางหมู่บ้านเงียบสนิท บ่มีรถแล่นผ่าน บ่มีคนย่าง บ่มีเสียงอิหยังเลยครับ แต่พอถึงคืนวันพระเท่านั้นละ อยู่ดีๆ เสียงนี่หอนดังกันขึ้น ทีละโตละโตสองโต ก่อนสิหอนพร้อมๆ กันทั้งหมู่บ้าน เสียงมันหอนยาวๆ โหยหวน เหมือนกำลังเอิ้นหาผู้ใดจักคนหนึ่ง หรือว่าเห็นอิหยังจักอย่างหนึ่ง เหมือนกำลังสิย้าน หรือว่ามันย้านอิหยัง ย้านอิหยังบางอย่างกันแน่เลย ที่คนเฮาเหลียวบ่เห็น แต่หมามันเห็น มันหอน มันย้าน บางทีมันก็แล่น ทั้งเห่าทั้งหอนแล้วก็แล่น ทั้งๆ ที่เฮาก็เหลียวบ่เห็น มันหอนอิหยัง คือเป็นแปลกๆ มื้อนี้ แบบนี้ครับ ไทบ้านสมัยก่อนเขาเชื่อกันว่า หมาบ่ได้หอนมั่วๆ เด้อ หมาบ่ได้หอนเล่นๆ แต่มันเห็น และมันรู้ในสิ่งที่ตาคนธรรมดา ตาเนื้ออย่างคนเฮานี่ล่ะ เหลียวบ่เห็น เพิ่นว่าแบบนี้ครับ โดยเฉพาะคืนวันพระนั่นเอง คืนที่เชื่อกันว่า โลกคนกับโลกวิญญาณ มันอยู่ใกล้กันทุกคืนทุกคืน เป็นคืนที่ของลี้ลับออกมาเดินทาง ออกมาเคลื่อนไหวมากกว่าปกติ เป็นคืนที่หลอนๆ ว่าแบบนี้ครับ คนเฒ่าคนแก่สมัยก่อนแถวอีสานเคยเล่าให้ฟังว่า เล่าให้ลุงดมฟังว่าแบบนี้ครับ ถ้าคืนใดหมาหอนยาวๆ ติดๆ กันนั่น โดยที่บ่มีเหตุ บ่มีคนย่าง บ่มีรถผ่าน บ่มีฟ้าผ่า บ่มีอิหยังให้มันตกใจ ให้รีบปิดไฟในบ้าน อย่าออกไปเบิ่ง อย่าตะโกนไล่ เพราะว่านั่นอาจหมายถึงมีของบางอย่างกำลังผ่านเข้ามาในหมู่บ้านของเฮานั่นเอง บางหมู่บ้านถึงกับเอาผ้าขาวม้าหรือว่าผ้าขาวผูกกับเสาบ้านไว้ แล้วก็จุดธูปหน้าบ้าน พนมมือสวดคาถาเบาๆ ขออย่าให้สิ่งที่บ่ดีแวะเข้ามาอยู่ในเขตบ้านของเจ้าของเลยเด้อ ขอให้ไปไกลๆ มีตำนานเล่าต่ออีกว่า หมาเป็นสัตว์ที่ยืนอยู่กึ่งกลางระหว่างโลกคนกับโลกวิญญาณ มันเห็นพลังงานบางอย่าง มองเห็นเงา มองเห็นวิญญาณ ในระดับที่คนเฮาบ่สามารถรับรู้ได้ เป็นจั่งซั้นครับคุณผู้ฟัง หลายพื้นที่ในแถบอีสาน เชื่อกันว่าถ้าวิญญาณเร่ร่อนย่างผ่านหมู่บ้านใด หมาสิเป็นตัวแรกที่เห็น หมาตัวแรกที่เห็น และมันสิหอนเตือน เหมือนกับว่าให้สัญญาณเงียบๆ ให้สัญญาณเตือนภัย ให้คนในหมู่บ้านรับรู้โดยทั่วกัน ลุงดมเคยได้ฟังผู้เฒ่าผู้แก่ แล้วก็เรื่องเล่าจากผู้เฒ่า เพิ่นเว้าให้ฟังแบบนี้ครับ เพิ่นเล่าว่าเมื่อก่อนมีผู้ชายคนหนึ่งอยู่ในหมู่บ้านนี่แหละ มักกลับบ้านตอนดึก เว้าง่ายๆ ว่าอาจจะเป็นขี้เมาก็ได้ ขี้เมาประจำหมู่บ้าน มื้อนั้นเป็นคืนวันพระคืนหนึ่ง หมาทั้งหมู่บ้านหอนกันบ่ได้หยุดตั้งแต่หัวค่ำ ผู้ชายคนนั้นบ่เชื่อ บ่ย้าน เดินกลับบ้านคนเดียว ระหว่างทางเจอผู้หญิงใส่ชุดขาว ผมยาว ยืนอยู่ใต้ต้นไม้ใหญ่ เอิ้นให้ไปส่งบ้านแหน่ อันพี่ พี่ไปส่งบ้านแหน่ ผู้ชายคนนั้น พอเดินเข้าไปใกล้ๆ หมาทั้งหมู่บ้าน ที่อยู่ใกล้ๆ นั่นล่ะ หอนดังขึ้นพร้อมๆ กัน เหมือนกับว่ามันฮ้องเตือนอิหยังจักอย่างหนึ่ง ในเวลานั้น ตอนเช้าต่อมาครับ เจอผู้ชายคนนั้นนอนหมดสติอยู่ข้างทาง โตนี่ซีดเลยทีเดียว ปากเขียว เว้าอิหยังบ่ได้รู้เรื่อง แบบเว้าบ่ได้อยู่หลายมื้อ และหลังจากนั้นก็บ่กล้าออกจากบ้านกลางคืนอีกเลย อันนี้ก็ผู้เฒ่าเพิ่นเล่าให้ฟังครับ เรื่องราวที่เกิดขึ้น สิบอกว่าเป็นเรื่องบังเอิญ หรือว่าเป็นเพราะว่าเซนส์ของหมาก็ว่าได้ครับ อันนี้แล้วแต่ผู้ใดสิเชื่อ แต่ถ้ามองไปอีกมุมหนึ่ง แบบทางด้านวิทยาศาสตร์นิดๆ หมาเป็นสัตว์ที่มีประสาทสัมผัสไวกว่าคนครับ มันได้ยินเสียง คนได้ยินเสียงอย่างอื่น เช่น พวกคลื่นเสียงต่ำ คลื่นเสียงสัตว์เล็กน้อย หรือว่าเสียงสั่นสะเทือนของแผ่นดินนั่นเอง มันได้กลิ่นที่คนบ่ได้กลิ่นครับ มันรับรู้การเปลี่ยนแปลงของอากาศ แรงกดดันธรรมชาติบนบรรยากาศ หรือแม้แต่คลื่นแม่เหล็กทางนอกโลก มันก็รับรู้ได้ ในคืนวันเพ็ญ วันจันทร์สว่างผิดปกติครับ สัตว์หลายชนิดได้ตื่นตัวมากกว่าปกติ รวมถึงหมาครับ ในคืนเดือนเพ็ญ แสงสว่างนวลๆ หมามันสิตื่นตัวอยู่ตลอดคืน มันอาจหอน เพราะว่ามันเห็นเงาประหลาดๆ เห็นแสงสะท้อนๆ หรือว่ารู้สึกว่าถึงพลังงานบางอย่างที่เปลี่ยนไป ส่วนคืนเดือนดับ ฟ้ามืดสนิท ความเงียบมันมากกว่าผิดปกติครับคุณผู้ฟัง เสียงเล็กๆ น้อยๆ ที่ดังขึ้นอย่างชัดเจน หมามันอาจตกใจได้ง่าย หรือรับรู้การเคลื่อนไหวของสัตว์บางชนิด หมามันก็เลยหอนรับรู้ แล้วก็หอนเรียกหมู่ เรียกพวกเดียวกัน อีกเหตุผลหนึ่งที่คนมักมองข้าม นั่นก็คือเรื่องของฤดูผสมพันธุ์ หมาบางชนิดหรือว่าบางช่วงของปีนั้นๆ สิหอนเอิ้นคู่ โดยเฉพาะตอนกลางคืน เสียงมันสิลากยาว ฟังดูหลอนๆ เลยทีเดียว แต่คำถามก็คือว่า แล้วเป็นหยังมันถึงบังเอิญตรงกับคืนวันพระ คือบ่อยเหลือเกิน ตรงกับคืนเดือนเพ็ญ แล้วก็คืนเดือนดับเท่านั้นเอง คนสมัยโบราณเชื่อว่าคืนวันพระเป็นคืนที่พลังงานโลกเปลี่ยนไป เป็นคืนที่ดวงจิต ดวงวิญญาณ ออกมาเคลื่อนไหวมากกว่าปกติ หมามันน่ะไวต่อพลังงานพวกนี้ จึงรับรู้ได้ก่อนคนอยู่เสมอๆ บางหมู่บ้านครับ เพิ่นเล่าว่าแบบนี้ คืนใดที่หมาหอนทั้งคืนนั่นล่ะ ยามมื้อเช้าสิมีข่าวร้าย มีคนป่วยหนัก หรือมีอุบัติเหตุ หรือมีคนในหมู่บ้านเสียชีวิต เพิ่นเล่าแบบนี้ครับ บางคนบอกว่าเป็นเรื่องงมงาย แต่บางคนบอกว่ามันเกิดขึ้นจริง บ่อย บ่อยครั้ง จนบ่กล้า บ่อยากสิไปไสแล้ว เชื่อเด้ ข้อยบ่ได้ลบหลู่ ข้อยเชื่อ เว้าแบบนี้ครับ ลุงดมก็เคยเจอกับเจ้าของเอง มื้อนั้นเป็นคืนวันพระคืนหนึ่ง หมามันหอนทั้งคืนเลยครับคุณผู้ฟัง เจอกับเจ้าของนี่ล่ะ เช้ามาก็ได้ข่าวว่าญาติผู้ใหญ่ในหมู่บ้านได้เสียชีวิตอย่างกะทันหันเมื่อตอนตี 4 เมื่อครั้งที่ผ่านมา เมื่อครั้งอดีตครับ ตั้งแต่นั้นมาทุกครั้งที่ได้ยินเสียงหมาหอนในคืนวันพระ ลุงดมสิรู้สึกขนลุกเลยทีเดียว โดยที่บ่รู้ตัว มันเกิดอิหยังขึ้น ขนคือลุกแบบนี้ ลุงดมบ่ฮู้ว่ามันเป็นความบังเอิญ หรือว่าเป็นสัญญาณเตือนจากธรรมชาติ หรือว่าเป็นเซนส์ของหมาอีหลี แต่สิ่งหนึ่งที่ผู้เฒ่าผู้แก่สมัยก่อนเพิ่นสอนลุงดมไว้ว่าแบบนี้ คือเป็นมื้อใดเป็นมื้อวันพระนั่นล่ะ ได้ยินเสียงหมาหอนยาวๆ ติดกันผิดปกติ อย่าออกไปเบิ่ง อย่าไปทัก อย่าไปลบหลู่ ให้จุดธูปตั้งจิตอธิษฐาน ขอให้สิ่งนั้นผ่านไปโดยดี โดยที่บ่ได้แวะเข้ามาหาบ้านเฮา ให้ไปไกลๆ หมู่บ้าน เพราะบางทีหมามันอาจบ่ได้หอนเพราะพระจันทร์ บ่ได้หอนเพราะฮอร์โมน บ่ได้หอนเพราะสัตว์อื่นๆ แต่มันกำลังหอน เพราะมันเห็นในสิ่งที่คนเฮาเหลียวบ่เห็น ถ้าชอบเรื่องแนวนี้ ฝากทุกท่านกดไลค์ กดแชร์ กดติดตามช่องลุงดมเล่าเรื่องผีไว้นำเด้อครับ มื้อนี้คืนนี้อาจสิได้ยินเสียงหมาหอน ลองหยุดฟังดีๆ แล้วมองไปรอบๆ ตัวเฮาครับ บางทีอาจสิบ่ได้อยู่คนเดียว มีคนอื่นมาอยู่นำ ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี ฝากคุณผู้ฟังทุกท่าน มื้อนี้ลุงดมลาไปก่อน เจอกันคลิปหน้า EP หน้าครับ คุณผู้ฟัง กับเรื่องหลอนๆ เรื่องผีๆ มื้อนี้ไปก่อนครับ สวัสดีครับ